2022년 6월 20일 월요일입니다. 예, 오늘 날씨 좋습니다. 예, 어제 밤에 이렇게 이쁘게 망 2개를 이렇게 붙여놨어요. 일단 오전엔 저 아래 장마가 온다 그러니까 감자 두 골을 심은 게 있어서 일단 감자부터 수확을 하고 오늘 일 스타트를 하겠습니다. 작업 시작. 예, 오늘 이렇게 수확한 감자들이에요. 그냥 그럭저럭 요번에 감자를 처음 수확한 겁니다. 저에게는 첫 감자 수확입니다. 이만큼 2골을 했거든요. 2골을 해서 저 한쪽 골에 모아놓고 이제 풀들을 정리하고 이제 이거를 해가지고 하면 됐습니다. 아우, 이 정도면은 충분히 먹고 남을 양입니다. 오전 작업은 이것으로 마치겠습니다. 예, 오전에 감자를 캐고 오후에 낮에 더워서 좀 나무 좀 정리하고 해 떨어지면 일을 하려고 그랬더니 이렇게 비가 내리고 있어요. 비가 엄청 내립니다. 비가 엄청 내려서 안에서 일단 앙카로 고정 이렇게 해놨고요. 이 뒤쪽 해야 되는데 비가 너무 많이 와가지고 봐야 될 것 같습니다. 이 소나기 같은데 비가 그치면 작업을 하고 아니면 여기까지 해야겠네요. 이상. 예, 드디어 비가 그쳤습니다. 비가 그쳐서 작업을 다시 할 수 있게 됐어요. 이제 이 뒤쪽 반대편 작업을 시작하겠습니다. 작업 스타트. 이쪽으로는 그물망을 하고 이쪽은 투명 창을 박을 거예요. 뭐 저는 또 간단하게 합니다. 저는 이제 시끄러! 미리 뭐 설계를 해가지고 한 뭐 그런 스타일이 아니기 때문에 일단 부딪히고 봅니다. 일단 그물망을 여기다가 이제 붙여놨어요. 이거 맞춰서 그냥 박은 다음에 그 다음에 여기다가 이제 다시 피스로 고정하면 될 것 같아요. 이제 그런 식으로 작업을 하면 될 것 같아가지고 이제 봅니다. 저는 전문가가 아니기 때문에 그냥 대충 합니다. 너무 심한 태클은 걸지 말아주셨으면 좋겠습니다. 나름대로 하는 방법이기 때문에 이렇게 해서 이거를 고정을 일단 시켜놓고요. 오케이, 좋아요. 좋네요. 이렇게 놓고 여기다가요. 오케이. 일이 손편하게 풀려나가고 있어요.
이쁘게 잘 됐어요. 이쪽까지 완성이 됐습니다. 딱 보기에는 기가 막히게 작업이 완료됐습니다. 아까 비가 와서 안 왔는데 일단 실리콘으로 위하고 밑부분을 딱 돌려야 될 것 같아요. 일단 폼을 한번 쏘고 실리콘 작업을 해서 비가 이쪽으로 들어가지 않도록 할 생각입니다. 이제 이쪽으로 문을 하나 내면 되겠네요. 네, 일단 이렇게 완성이 됐습니다. 작업이 잘 됐어요. 오늘도 감자를 캐고 다 했으니까 내일 오전에 얼총 도강 작업과 실리콘 작업을 끝내놔야지 또 장마를 대비해서 준비를 할 것 같아요. 아무쪼록 오늘은 여기까지 하겠습니다. 이상!